గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మై ఫ్రెండ్ సర్కిల్. మా పెరట్లో వాక్కాయ చెట్టు ఎంత పెద్దగా ఉందో అంతే చెట్టు నిండుగా కాయలు కూడా ఉన్నాయండి. అండ్ ఈ వాక్కాయల్ని మనం పప్పులో వేసుకోవచ్చు, వాక్కాయ పచ్చడి చేసుకోవచ్చు, జామ్ చేసుకోవచ్చు, జెల్లీ చేసుకోవచ్చు. అంతే ఈక్వల్గా మెడిసినల్ వాల్యూస్ కూడా చాలా చాలా ఉన్నాయి వీటి వల్ల. అండ్ దీని టేస్ట్ కూడా భలేగా ఉంటుందండి. కొంచెం కొంచెం పుల్లు పుల్లుగా, వగరు వగరుగా, డిఫరెంట్ టేస్ట్ ఉంటుంది దీనికి. అండ్ ఇది సీజనల్ ఫ్రూట్ అండి, రైనీ సీజన్లో మాత్రమే దొరుకుతుంది ఈ ఫ్రూట్. చూస్తున్నారు కదా, దగ్గర నుంచి చూస్తే ఈ కలర్లో ఉంటుంది, భలే పింకిష్ రెడ్లో ఉంటుంది ఈ ఫ్రూట్. మీలో ఎంతమందికి వాక్కాయ టేస్ట్ తెలుసు, ఎంతమందికి ఇష్టం ఈ ఫ్రూట్ అంటే నా కామెంట్ సెక్షన్లో తప్పకుండా కామెంట్ చేయండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ మై ఫ్రెండ్ సర్కిల్.